추웠던 어제와 달리 오늘은 기온이 큰 폭으로 올랐습니다. 서울의 낮 기온 10.6도, 홍천 7도 보이고 있는데요. 어제보다 5도에서 7도 정도 높은 기온입니다. 다만 늦은 오후부터 국외 미세먼지가 유입되면서 서쪽 지역은 공기가 탁해겠는데요. 미세먼지 농도 나쁨 수준 보이겠습니다. 또 오후에 강원 영서 남부에는 1mm 안팎의 비가 조금 내리겠습니다. 현재 동해안에 강풍주의보와 건조주의보가 발효 중입니다. 화재 사고 나지 않도록 불씨 관리 잘해 주시기 바랍니다. 오늘 한낮 기온은 예년 이맘때 기온 보이겠습니다. 서울이 14도, 대전 15도, 대구 16도 예상됩니다. 수요일 수도권과 강원 영서에 비가 내리겠고요. 주 후반에는 날이 추워지겠습니다. 날씨였습니다.